งหน่อไม้ส้ม แกงหน่อไม้ส้มแม่เฮ็ดให้ แซ่บครับ อื้อหือ แจ่วเสฉวน พูดเลยครับ สวัสดีครับ สวัสดีพ่อพี่น้องทุกๆ คนครับ มา พี่น้องมาอยู่กับผม บรรยากาศตอนแลงๆ พี่น้อง มากินแกงหน่อไม้ส้ม โอ้ ฝีมือคุณแม่ผมเองเด้อครับ เพิ่นเฮ็ดให้ ตอนแรกว่าสิกินอยู่บ้านอยู่พี่น้อง แต่ว่านี่ โอ้ ไก่บ้านเต็มเลย ตอนไก่ ตอนแรกว่าสิกินอยู่บ้าน แล้ววันนี้ข้างบ้านเพิ่นมีงานครับพี่น้อง เพิ่นเปิดเพลงเสียงดัง ก็เลยได้ห่อมากินครับ กลับมา พาคูดากลับมาโรงเรียนพอดีพี่น้อง นี่ หอมแดง เอาหอมแดงใส่แจ่วกัน โอ้ แซ่บๆ ครับ แจ่วแบบอีสานผสมจีนนะ อีสานผสมจีนจั่งใด นี่ใส่บักนาวเข้าไป เดี๋ยวผมพาเฮ็ด หอมแดงบักนาว บีบลงไปพี่น้อง แล้วก็นี่ แจ่วเสฉวนพี่น้อง น้ำพริกเสฉวน สีเขียว ที่ผมกินมื้อนั่นแหละ ผมมักสีนี่ โอ้ แซ่บแฮง ใส่ไปเลย นี่ครับ คนเข้าไป โอ้ รสชาติมันจะออกหวาน ผมเลยต้องใส่บักนาวเข้าไปพี่น้อง ตั้งไปนี่ แล้วก็มี นี่ครับ อยู่ในคลิปอันตอนแม่ผมเฮ็ดเนาะ พี่น้องจะเห็นว่าเพิ่นเฮ็ดข้าวต้มผัดเนาะ ใส่ข้าวต้มผัดมากินนำพี่น้อง โอ้ แซ่บครับนี่ ห่อมากินนำ ข้าวต้มผัดใส่ใบเตยครับ มันจะหอม หอมแซ่บนี่ โอ้ มา หิวข้าวครับพี่น้อง ติ๊บข้าว ข้าวเต็มติ๊บคือเก่า มาแซ่บๆ กับสายหล้าครับพี่น้อง มื้อนี้กินข้าวแลงซุมกันเด้อ ผู้ใดอยากกินแหน่ก็มาซุมกับสายหล้าได้ครับ แกงหน่อไม้ส้ม แกงหน่อไม้ส้มแม่เฮ็ดให้ แซ่บครับ อื้อหือ เพื่อเอามาให้ออกกัน เอาน้ำแกงถืก แจ่วเสฉวน พูดเลยครับ ทั้งคลิปอันเปรียบเทียบกับอันแจ่วบ้านเฮากะคล้ายๆ แจ่วอันพริกหยวกพี่น้อง เอาไปผัดใส่กับอันพริกเผาประมาณนั้นครับ เข้าใจ โอ้ แซ่บอีหลี นี่ก็หน่อไม้ส้มมัน แม่อ้ายบ่าวแดงเพิ่นฝากมามื้อที่ผมจะกลับครับ ถ้าผู้ใดเบิ่งคลิปก็สิเห็นตอนแม่เรากำลังปอกเนาะครับ คุยกันเลยครับ แซ่บ อาบน้ำหาก็แล้วพี่น้องเอ้ย ฮ้อน ยามฝนอยู่ แต่ว่ามันอ้าวฝน พี่น้องเคยสังเกตบ่ ก่อนฝนจะตกมันจะอ้าวแฮงอีหลี ไก่บ้าน เฮ็ดเมนูหยังก็แซ่บ เสียงเขียดฮ้องพี่น้อง ไฟใต้บ้านมันเป็นสีส้มๆ เลยพี่น้อง ส่องสะท้อนมาใส่หน้าผม มันเป็นสีแดงพอดี แซ่บ แซ่บสุดก็แม่นไก่บ้าน คูด้า เสียงคูด้าพี่น้อง เป็นหยัง มานี่ดู มาทักทายพี่น้องดูเนี่ย น้องว่า พาคูด้ามาถ่ายคลิปนำดุๆ หน่อยเด้อ เพิ่นว่า กำลังสิอาบน้ำพี่น้อง แจ่วก็แซ่บ อื้อหือ แซ่บ หมดเลยมัน แซ่บสุดก็แม่นฝีมือแม่พี่น้องเอ้ย เฮ็ดหยังก็แซ่บเบิดพอดี พาพี่น้องมาซิมข้าวต้มผัด ข้าวต้มผัดแม่ผมเฮ็ดเอง แบบข้าวสิออกเป็นสีเขียวๆ โอ้ หอมขนาดตอนมันผัด ครับ หอม หอมใบเตยกับกะทิ อาบน้ำแล้วเหรอ อาบแล้ว เอาน้ำมากินนะ อิ่มบ่ดีพี่น้องเอ้ย แซ่บบ่ดี เมนูมื้อนี้ แกงหน่อไม้ส้มใส่ไก่บ้าน โอ้ย ครับ ยังไงก็ฝากพี่น้อง กดไลค์ กดแชร์ กดคอมเมนต์เป็นกำลังใจให้สายหล้าแชนแนลหน่อยเด้อครับ มื้อนี้กินมูมมาม กินบ่สุภาพ ผิดพลาดประการใดก็ขอโทษขออภัยพี่น้องเด้อครับ ได้เมนู แกงหน่อไม้ส้มใส่ไก่บ้าน หน่อไม้ส้มเป็นของแม่บ่าวแดงฝากมานะครับ แต่ว่าแม่ผมมาเฮ็ดสู่กินครับ แซ่บอีหลี แล้วก็แจ่วน้ำพริกเสฉวน พี่น้องเข้ากันคักขนาด หอมเครื่องเทศเครื่องผัดเพิ่น จั่งใดก็เจอกันคลิปหน้าครับ สำหรับมื้อนี้สวัสดีครับผม